ఇప్పుడు టెక్నాలజీ ఎవాల్వ్ అయిన తర్వాత ఇప్పుడు యాపిల్ లాంటి ప్రొడక్ట్స్ మొన్న రీసెంట్గా యాపిల్ ప్రో అని చెప్పేసి ఎయిర్పోర్ట్స్ తీసినాయి. సో ఆ ఎయిర్పోర్ట్స్లో వారు చెప్పింది ఏంటంటే లో టు మోడరేట్ హియరింగ్ లాస్ ఉన్న వాళ్ళకి కూడా ఇది అప్ టు 80% దాకా దీన్ని వినబడేలా చేస్తుందని చెప్పేసి అన్నారు. సో అది ప్రొడక్ట్ ఇండియాలో ఇప్పుడు రైట్ నౌ అందుబాటులో లేనట్టుంది, కానీ మీరు ఏమన్నా అది ఎక్స్పీరియన్స్ చేస్తారా? ఈజ్ ఇట్ ట్రూ? Absolutely true. I can say this is a kind of revolutionary product. Okay. Apple AirPods Pro 2 అనేది ఎందుకోసం అంటే మెయిన్గా నాట్ దట్ ఇదేదో హియరింగ్ది ఇదంతా చేసేస్తుందని, మెయిన్లీ 2 important things this Apple AirPods Pro are addressing. ఒకటి, హియరింగ్ హెల్త్ గురించి అవగాహన అనేది ప్రొవైడ్ చేసేస్తుంది మనకి. మెయిన్గా హియరింగ్ హెల్త్ గురించి మనకు అవేర్నెస్ అనేది క్రియేట్ చేసేస్తుంది. హియరింగ్ హెల్త్ గురించి అవేర్నెస్తో పాటు సోషల్ స్టిగ్మా అనేది రెండవది. మనం కళ్ళజోడు పెట్టుకున్నంతగా మనం హియరింగ్ ఎయిడ్స్ అనేవి ఇష్టపడం, చెవిటి మెషిన్ చెవిటి వాళ్ళము అనేది ఫీల్ అవుతాం అనమాట. అందుకోసం పెట్టుకోరు చాలా వరకు, దాన్ని సోషల్ స్టిగ్మా అంటారు. ఆ రెండింటిని తీసేసింది సింపుల్గా ఎయిర్పాడ్స్ ప్రో అనేది. హియరింగ్ హెల్త్ అవేర్నెస్ అంటే ఇప్పుడు సడన్గా మనము ఏదో బర్త్డే పార్టీకి వెళ్ళాం, లేకపోతే ఏదో కాన్సర్ట్కి వెళ్ళాం, మనకు కొంచెం మరుసటి రోజు లేచేసరికి కొంచెం ఏదో బ్లాక్ అయినట్టుగా అలా అనిపిస్తుంది, కొంచెం వినికిడి తగ్గినట్టుగా అనిపిస్తుంది. అది పెట్టేసుకొని వెంటనే మన ఫోన్ ఆన్ చేసుకొని మనం హియరింగ్ టెస్ట్ అనేది చేసేసుకోవచ్చు. మీరు నేను ఒకరోజు సెలవు పెట్టుకొని మళ్ళీ అక్కడికి వెళ్ళి టెస్ట్ చేయించుకోవాల్సిన అవసరం అనేది లేదు. అండ్ ప్రజలకి ఓహో ఎయిర్పాడ్స్ అనేది హియరింగ్ హెల్త్కి ఉపయోగపడుతుందా, అసలు ఎంతవరకు వినికిడి ఉంటే మంచిది మనకి అనేది అవేర్నెస్ అనేది జనాల్లో తెచ్చేసి అది దీనివల్ల పాసిబుల్ అవుతుంది. రెండవది, ముసలి వాళ్ళు లేకపోతే కొంచెం యంగర్ జనరేషన్ దే డోంట్ లైక్ టు పుట్ హియరింగ్ ఎయిడ్స్ అనమాట. వాళ్ళు సింపుల్గా మైల్డ్ టు మోడరేట్ లాసెస్ ఉన్న వాళ్ళు ఎయిర్పాడ్స్ అనేవి పెట్టేసుకొని కొంచెం యాంప్లిఫై కనుక చేసేసుకుంటే వాళ్ళు నార్మల్, వాళ్ళు మనవరాళ్ళు కూడా వింటున్నారు కాబట్టి ఆల్రెడీ అవే ఎయిర్పాడ్స్ పెట్టేసుకొని అదేదో స్టైల్గానే ఉందిలే అనేసి పెట్టేసుకొని డైరెక్ట్ సీరియల్ చూడడము, డైరెక్ట్గా ఏమైనా భక్తి పాటలు ఏమైనా వినాలనుకున్నా, లేకపోతే పిల్లలతో అంతా పెట్టుకునేటప్పుడు అది పెట్టేసుకో. కాకపోతే దీంట్లో ప్రోస్ ఎలా ఉన్నాయో కాన్స్ కూడా అలాగే ఉన్నాయి. అంటే లాభాలు ఎలా ఉన్నాయో నష్టాలు కూడా ఉంటాయన్నమాట. దీనికి ముఖ్యంగా కరెక్టబుల్ ఫార్మ్స్ ఆఫ్ హియరింగ్ అనేది పోతుంది. పిల్లలకి గ్లూ ఉంది, మధ్య చెవిలో ఇన్ఫెక్షన్ ఉంది, వినికిడి లోపం వస్తుంది. దీంతో పెట్టేసుకొని మేనేజ్ చేసేయడం కరెక్ట్ కాదు. మనకి కొంతమంది స్మోక్ చేస్తూ ఉంటారు, లేకపోతే థైరాయిడ్ మెడికేషన్స్, లేకపోతే హైపర్ టెన్షన్ వల్ల వినికిడి తగ్గుతుంది వాళ్ళకి, డయాబెటీస్ అలాంటప్పుడు. దీంతో చెక్ చేసుకుంటారు, ఓకే కొంచెం మేనేజబుల్లే అని చెప్పేసుకొని చేసేసుకుంటారు. బట్ ఆల్ దీస్ ఆర్ కరెక్టబుల్ ఫార్మ్స్ అనమాట. ఓటోస్క్లెరోసిస్, మన బాడీలో అతి చిన్న ఎముక స్టేపిస్ అనేది ఫిక్స్డ్ ఉంటుంది. అది 30s అది ఫిక్స్ అయిపోయి వినికిడి లోపం వస్తుంది. అంటే మనం ఉద్యోగం చేసే టైంకి వినికిడి లోపంతో వెళ్తాం అనమాట, ఇప్పుడు దాకా బాగుండేటప్పుడు. అప్పుడు మనం ఎయిర్పాడ్స్ ప్రో పెట్టేసుకొని మేనేజ్ చేసేసేయడం సమంజసం కాదు. సో కరెక్టబుల్ ఫార్మ్స్ ఆఫ్ హియరింగ్ అనేది మిస్ అయిపోతాము. కాబట్టి మనకు కొంచెం లాస్ ఉంది అని అనగానే వెంటనే డాక్టర్ దగ్గరికి వచ్చేసి చెక్ చేసుకోవడం చాలా సమంజసం. మీరు తీసుకునే అదే మందులు, అదే నాణ్యమైన మందులు, కానీ సగం ధరకే. అవును, మెడ్ ప్లస్ బ్రాండ్స్ పై 50 to 80% తగ్గింపు.